Okay, good morning, my dear students. Okay, it is already 2 to 3 minutes delay as you are the MPSC students have joined, but MPSC students are a little bit late today to the class. Maybe you are in some other class. Anyhow, we are discussing the physical chemistry topic. The first unit in physical chemistry is what your dilute solutions. Okay, in dilute solutions, we are discussing different colligative properties so far. We covered first colligative property, that is relative lowering of vapor pressure, and second colligative property, elevation in boiling point. Elevation in boiling point. And now we are going to discuss the third colligative property. Screen is visible to you. Screen kanapadutunda ledha? PowerPoint presentation is visible to you or not? Jeevita, please respond. Jeevita, you say no. Voice, okay. Okay, screen is visible or not? PowerPoint presentation kanapadutundamma? PowerPoint presentation. PowerPoint is visible. PowerPoint visible to you? Screen kanapadutundamma? Okay, wait. One second, I will refresh it. Now? కనపడుతుందా అందరికి స్క్రీన్? ఓకే, టుడే వి ఆర్ గోయింగ్ టు డిస్కస్ థర్డ్ కాలిగేటివ్ ప్రాపర్టీ, దట్ ఇస్ డిప్రెషన్ ఫ్రీజింగ్ పాయింట్. బిఫోర్ దట్ ఐ విల్ జస్ట్ రివైజ్ ది వాట్ ద టాపిక్స్ వి కవర్డ్ లాస్ట్ క్లాస్ ఫర్ 2 మినిట్స్, దెన్ విల్ గో ఫర్ ది ప్రెజెంట్ థర్డ్ టాపిక్. మనం ఇంతవరకు రిలేటివ్ లోయరింగ్ ఆఫ్ పేపర్ ప్రెషర్ అనే టాపిక్ గురించి డిస్కస్ చేసాం. ఇట్ ఈస్ అన్ ఎగ్జాంపుల్ ఫర్ కాలిగేటివ్ ప్రాపర్టీ. సెకండ్ కాలిగేటివ్ ప్రాపర్టీ ఏంటంటే ఎలివేషన్ బాయిలింగ్ పాయింట్ ఆఫ్ సెకండ్ కాలిగేటివ్ ప్రాపర్టీ. ద కాలిగేటివ్ ప్రాపర్టీ అంటే వాట్ ఈస్ ది కాలిగేటివ్ ప్రాపర్టీ? మన కెమికల్ ప్రాపర్టీస్ తెలుసు, ఫిజికల్ ప్రాపర్టీస్ తెలుసు, మన కాలిగేటివ్ ప్రాపర్టీస్ ఏంటంటే ది కాలిగేటివ్ ప్రాపర్టీస్ డిపెండ్స్ అపాన్ ది నంబర్ ఆఫ్ సొల్యూట్ పార్టికల్స్ ప్రెజెంట్ ఇన్ ఏ సొల్యూషన్. అంటే ఒక ద్రావణంలో ఉన్నటువంటి ద్రావితాల యొక్క సంఖ్య పైన ఆధారపడేటువంటి ధర్మాలని మనం కణాధార ధర్మాలు అంటారు తెలుగులో. ఇంగ్లీష్ ఇట్ ఈస్ కాల్డ్ ఎస్ ద కాలిగేటివ్ ప్రాపర్టీస్. దట్ మీన్స్ ఇఫ్ యు టేక్ వాటర్, okay, add 10 grams of sodium chloride, 20 grams of sodium chloride, 30 grams of sodium chloride, all the colligative properties will change for these three solutions. Endukante oka dantho sodium chloride ions, sodium chloride molecules takku unnai 10 grams lo, 20 grams ni konchi ekku unnai, 30 grams ni inga ekku unnai. Therefore the four colligative properties enti meek examples ante, okati relative lowering of vapor pressure, second one elevation boiling point of solution, third one depression boiling point of depression freezing point of solution, and fourth one is osmotic pressure. Elevation boiling point of solution ante em cheppanu, if you take water, the pure water boiling point is 100 degrees centigrade, let it be T0. Then T0 anukunte aa water ki add some solute to that solvent, okay, like sodium chloride. If you add some sodium chloride to that water, the boiling point of that water increases. Ante ఎప్పుడైతే నువ్వు వాటర్ ని సాల్ట్ కలిపి సొల్యూషన్ గా మార్చావో అది సొల్యూషన్ అయ్యింది. ఆ సొల్యూషన్ బాయిలింగ్ పాయింట్ ఏమైంది అంటే 100 ఉంటుంది. ఈవెన్ దో ఇట్ ఈస్ హావింగ్ ఇట్ ఈస్ కంటైనింగ్ వాటర్, దాని బాయిలింగ్ పాయింట్ అంటే 100.5
పెరుగుతుందన్నమాట. దిస్ ఈస్ నోన్ యాజ్ ఎలివేషన్ పాయింట్. మరి ఎంత పెరిగింది అంటే దట్ ఈస్ షోన్ బై ది సింబల్ డెల్టా టిబి. డెల్టా టిబి ఈజ్ ఈక్వల్ టు టీ మైనస్ టీ నాట్. ఈ టీ అంటే బాయిలింగ్ పాయింట్ ఆఫ్ సొల్యూషన్ అండ్ టీ నాట్ ఈస్ బాయిలింగ్ పాయింట్ ఆఫ్ సాల్వెంట్. మనం ప్రీవియస్ క్లాస్ లో చదువుకుంటాం. కాబట్టి ఈ ఎగ్జాంపుల్ లో 100.5 degrees centigrade మైనస్ 100 degrees centigrade. దేర్ఫోర్ డెల్టా టిబి దట్ ఈస్ ఎలివేషన్ బాయిలింగ్ పాయింట్ ఎంత ఉంది అంటే 0.5 degrees centigrade. ఇన్ సింపుల్ ఐ కెన్ సే T naught is the boiling point of pure water. Pure water boiling point 100 degrees centigrade and T naught and put salt calibrated water boiling point and solution of boiling point 100.5 degrees south and peruk to the end of peruk in the chapter and then elevation boiling point and sum that is shown by delta TV for me at T minus T naught. So, we derived this TB relation in terms of molarity and delta TB molarity relation of derived this in the previous class. So, we derived that relation. We derived this relation already. Delta TB at the elevation boiling point formula even derived chesamo. Elevation boiling point delta TB is equal to KB into molality. Molality ante enti ante number of moles of solute present in 1 kg of solvent that is capital W antam. Number of moles ante formula enti small W by molecular weight of solute into 1 liter ante 1 ml 1000 ml by weight of solvent capital W. కాబట్టి ఈ మొలారిటీ ని అక్కడ సబ్స్టిట్యూట్ చేస్తారంటే యు విల్ గెట్ డెల్టా TB is equal to KB into small W into 1000 by small m into capital W. ఇది మనం డిరైవ్ చేసాం అండి లాస్ట్ క్లాస్. మనకు సింపుల్ గుర్తుపెట్టుకోవాల్సింది ఏంటి అంటే డెల్టా TB is equal to KB into molality of solution. Molality ఫార్ములా ఏంటి అంటే small W by small m into 1000 by W. కాబట్టి ఆ మొలారిటీ ఫార్ములాలో సబ్స్టిట్యూట్ చేస్తే మనకి ఫార్ములా వచ్చేస్తుంది. మరి దీనివల్ల ఉపయోగం ఏంటి అంటే ఇఫ్ యు నో డెల్టా టిబి, డెల్టా టిబి మనం ఎక్స్పెరిమెంటల్ గా ఎక్స్పెరిమెంట్ చేసి కనుక్కుంటే వి కెన్ ఫైండ్ ది మాలిక్యులర్ వెయిట్ ఆఫ్ సొల్యూట్ స్మాల్ ఎం అని చెప్పి లాస్ట్ టూ టాపిక్స్ గా మనం డిస్కస్ చేస్తూనే ఉన్నాం. ఇఫ్ యు నో డెల్టా టిబి వి కెన్ ఫైండ్ ఎం. ఫార్ములా ఏంటి అంటే ఈ ఎం తీసుకెళ్లి రైట్ లెఫ్ట్ హ్యాండ్ సైడ్ పంపించారు అనుకోండి ఎం, దెన్ ఈ డెల్టా టిబిని మనం రైట్ హ్యాండ్ సైడ్ తీసుకుంటాం. డెల్టా టీ ప్లస్ ఎం, ఎం ప్లస్ లోకి డెల్టా టీబి వస్తే ఫార్ములా ఏమొస్తున్నప్పుడు ఎం ఈజ్ ఈక్వల్ టు కేబి ఇంటూ స్మాల్ డబ్ల్యూ ఇంటూ 1000 బై క్యాపిటల్ డబ్ల్యూ ఇంటూ డెల్టా సి. దిస్ ఈస్ ద ఫార్ములా విచ్ వి డిస్కస్ ఇన్ లాస్ట్ టూ క్లాసెస్. అంటే ఇక్కడ మనము డెల్టా టీబి కనుక కనుక్కోగలిగితే స్మాల్ ఎం కనుక్కోవచ్చు. మన ఏం మన టార్గెట్ ఏదే అనమాట, డెల్టా టీబిని ఎలా కనుక్కోవాలని మీకు ఎక్స్ప్లెయిన్ చేస్తున్నాను. ఆల్రెడీ కవర్డ్ దట్ టాక్స్. మరి ఈ రోజు ఏంటి అంటే డిప్రెషన్ ఇన్ ఫ్రీజింగ్ పాయింట్ అంటున్నాం. ఎక్కడెక్కడైతే ఈ టూ ఈక్వేషన్స్ ఇంత మీరు చెప్తారు డెల్టా టీబీ వస్తుందో అక్కడంతా మీరు జస్ట్ టీఎఫ్ పెట్టుకోండి. రిమైనింగ్ ఫార్ములాస్ అంతా సేమ్ టు సేమ్ చూడండి. డెల్టా టీబీ ప్లస్ లో టీఎఫ్ పెట్టుకోండి. డెల్టా టీఎఫ్ ఇస్ ఈక్వల్ టు కేఎఫ్ ఇంటూ మొలారిటీ. డెల్టా టీఎఫ్ ఇస్ ఈక్వల్ టు కేబీ ప్లస్ కేఎఫ్ ఇంటూ స్మాల్ డబ్ల్యూ ఇంటూ 1000 బై స్మాల్ ఎం ఇంటూ డబ్ల్యూ. మరి మాలిక్యులర్ వెయిట్ ఆఫ్ సొల్యూట్ ఎలా కనుక్కోవాలి? ఫార్ములా ఏంటంటే స్మాల్ ఎం ఇస్ ఈక్వల్ టు కేబీ ప్లస్ కేఎఫ్ ఇంటూ స్మాల్ డబ్ల్యూ ఇంటూ 1000 బై క్యాపిటల్ డబ్ల్యూ ఇంటూ డెల్టా టీఎఫ్ వస్తుంది అనమాట. అంటే డెల్టా టీఎఫ్ కనుక్కుంటే స్మాల్ ఎం కనుక్కోవచ్చు. దానికంటే ముందు వాట్ ఈస్ డిప్రెషన్ ఇన్ ఫ్రీజింగ్ పాయింట్ చూడండి. ఇప్పుడు లెట్ అస్ స్టార్ట్ విత్ ది ఫ్రీజింగ్ పాయింట్ ఆఫ్ లిక్విడ్. ఫ్రీజింగ్ పాయింట్ అంటే బాయిలింగ్ పాయింట్ అంటే ఏం చెప్పాను డెఫినేషన్, బాష్పీభవన స్థానం. బాయిలింగ్ పాయింట్ అంటే ఏమవుతుంది? అట్ ద కాన్స్టెంట్ టెంపరేచర్ అట్ విత్ లిక్విడ్ టర్న్స్ టు వేపర్. ఒక స్థిర ఉష్ణోగ్రత, ఏ స్థిర ఉష్ణోగ్రత వద్ద అయితే లిక్విడ్ అనేది వాయు స్థితిలోకి మారుతుంది ఆ ఉష్ణోగ్రతని మనం బాష్పీభవన స్థానం అంటాం, బాయిలింగ్ పాయింట్ అంటాం. మరి దానికి ఇంకా మనకి కొంచెం మార్చి కాన్స్టెంట్ టెంపరేచర్ అట్ విచ్ ద లిక్విడ్స్ వేపర్ ప్రెషర్ ఈజ్ ఈక్వల్ టు రూమ్ ప్రెషర్. రూమ్ ప్రెషర్ అయితే ఎంత ఉంటుందో ఆ ప్రెషర్ కి కనుక ఆ లిక్విడ్ యొక్క వేపర్ ప్రెషర్, ప్రతి లిక్విడ్స్ కి పైన సర్ఫేస్ లో కొంత వేపర్ ప్రెషర్ ఉంటుంది అని చెప్పండి. ఈవెన్ ఇఫ్ టేక్ పెట్రోల్ యూ విల్ గెట్ సమ్ స్మెల్ ఫ్రమ్ ది సర్ఫేస్ బికాస్ ఆఫ్ దట్ క్లియర్లీ ఇండికేట్ దట్ ఇట్ ఈస్ హ్యావింగ్ సమ్ వేపర్ ప్రెషర్ అని చెప్పండి. ఆ విధంగా ప్రతి లిక్విడ్ కి ఒక వేపర్ ప్రెషర్ ఉంటుంది. ఆ వేపర్ ప్రెషర్ అనేది రూమ్ ప్రెషర్ అయినటువంటి, రూమ్ ప్రెషర్ ఎంత ఆ లిక్విడ్ మొత్తము స్లోగా వేపర్ గా మారిపోతుంది, దానే బాయిలింగ్ పాయింట్ అంటారు. అలా మారిపోయేటప్పుడు టెంపరేచర్ ఎటువంటి మార్పు ఉండదు, కాన్స్టెంట్ గా ఉండిపోతుంది టెంపరేచర్. టేక్ వాటర్, ఓకే వాటర్ కి కొంత వేపర్ ప్రెషర్ ఉంటుంది. కాబట్టి ఆ వాటర్ కి కింద నుంచి హీట్ చేస్తూ వస్తే ఓకే స్లోలీ ద వాటర్ ప్రెషర్, ఓకే వాటర్ వేపర్ ప్రెషర్ విల్ బికమ్ ఈక్వల్స్ టు 1 atmosphere అయినప్పుడు ఏమవుతుంది అంటే స్లోగా వాటర్ మొత్తం వాటర్ వేపర్ గా మారిపోతూ ఉంటుంది. అప్పుడు థర్మామీటర్ పెట్టి రీడింగ్ చెక్ చేస్తే 100 degrees centigrade దట్ ఈస్ నథింగ్ బట్ ది బాయిలింగ్ పాయింట్ ఆఫ్ వాటర్. బట్ మనకు అందరూ తెలుసు బాయిలింగ్ పాయింట్ ఆఫ్
హండ్రెడ్ డిగ్రీ సెంటీగ్రేడ్ అనే కాన్స్టెంట్ టెంపరేచర్ దగ్గర ఈ వాటర్ అనేది లిక్విడ్ స్లోగా మనకు అంటే స్లోగా మొత్తం కంప్లీట్ వాటర్ అనేది వాటర్ వేపర్ గా మారిపోతుంది, గ్యాసియస్ స్టేట్ గా మారిపోతుంది. అదేవిధంగా ఫ్రీజింగ్ పాయింట్ ఆఫ్ లిక్విడ్ అంటే ఏంటి అంటే మనకు అదే తెలుసు, ఇట్ ఈస్ ఆల్సో కాన్స్టెంట్ టెంపరేచర్ అట్ విచ్ లిక్విడ్ టర్న్స్ టు సాలిడ్ అని తెలుసు. అంటే వాటర్ అనేది ఐస్ గా మారిపోయే టెంపరేచర్, ఒక గ్లాస్ వాటర్ తీసుకుంటే ఒక గ్లాస్ వాటర్ మొత్తము ఐస్ గా మారిపోవడానికి మారిపోయేటప్పుడు ఉన్నటువంటి కాన్స్టెంట్ టెంపరేచర్ మనం ఎంత అంటాం, ఏమంటాం అంటే ఫ్రీజింగ్ పాయింట్ అంటాం. ఫ్రీజింగ్ పాయింట్ ఆఫ్ లిక్విడ్ ఈస్ 0 degree centigrade. మీన్ వాటర్ ఈస్ వాటర్ ఫ్రీజింగ్ పాయింట్ ఎంత, 0 degree centigrade. అంటే ఏ ఉష్ణోగ్రత వద్ద వాటర్ ఘనీభవిస్తుంది, ఘనీభవన ఉష్ణోగ్రత అంటే ఘనీభవన స్థానం అంటారు. నీటి యొక్క ఘనీభవన స్థానం ఏంటంటే 0 degree centigrade. మరి మరి డెఫినేషన్ ఏంటి, కొద్ది అడ్వాన్స్డ్ గా వెళ్తే డెఫినేషన్ ఆఫ్ ఫ్రీజింగ్ పాయింట్ ఏంటి అంటే ద కాన్స్టెంట్ టెంపరేచర్ అట్ విచ్ లిక్విడ్ అండ్ సాలిడ్ స్టేట్స్ ఆఫ్ సర్ఫేస్ హావ్ సేమ్ వేపర్ ప్రెషర్ అని చెప్తుంది. అంటే ఏ టెంపరేచర్ వద్ద అయితే నువ్వు తీసుకున్న లిక్విడ్ వేపర్ ప్రెషర్ సాలిడ్ వేపర్ ప్రెషర్ సేమ్ అవుతుందో దాన్ని మనము ఫ్రీజింగ్ పాయింట్ అంటారు. స్టేట్ కాన్స్టెంట్ టెంపరేచర్ అట్ విచ్ ది వేపర్ ప్రెషర్ ఆఫ్ లిక్విడ్ బికమ్స్ ఈక్వల్ టు వేపర్ ప్రెషర్ ఆఫ్ సాలిడ్, అంటే లిక్విడ్ యొక్క వేపర్ ప్రెషర్ సాలిడ్ వేపర్ ప్రెషర్ సేమ్ సమానమైనప్పుడు దాన్ని ఫ్రీజింగ్ పాయింట్ అంటారు. మన ఫస్ట్ టాపిక్ లో మనం చదువుకున్నాం ఏమి అంటే ప్యూర్ వాటర్ తీసుకోండి, దాని కొంత వేపర్ ప్రెషర్ ఉంటుంది, దానికి సొల్యూట్ కలిపితే దాని వేపర్ ప్రెషర్ ఏమవుతుందని చెప్పుకున్నాం. టెల్ మీ వెదర్ ద వేపర్ ప్రెషర్ ఆఫ్ ప్యూర్ వాటర్ వచ్చి వేపర్ ప్రెషర్ ఉంటుంది, ఓకే పీ నాట్ అంట, ప్యూర్ వాటర్ యొక్క వేపర్ ప్రెషర్ పీ నాట్. ఎప్పుడైతే దానికి కొంత సాల్ట్ కలుపుతామో అది సొల్యూషన్ అయింది, దాని వేపర్ ప్రెషర్ పీ అవుతుంది. నౌ పీ నాట్ కి పీ కి ఏంటి తేడా, పీ అనేది పీ నాట్ కన్నా తక్కువ ఎక్కువ, వేపర్ ప్రెషర్ ఏమవుతుంది సొల్యూట్ కలిపితే సాల్వెంట్ కి. వాయిస్ ఆడిబుల్ ఆర్ నాట్, పడుతుందా లేదమ్మా, లైట్ బ్రేక్ అవుతుందా, ఓకే ఇప్పుడు చూడండి, ఇప్పుడు చెప్పండి అమ్మా ఎలా ఉంది వాయిస్, ఇట్ ఈస్ ఓకే. వాట్ హ్యాపన్స్ టు వేపర్ ప్రెషర్ ఆఫ్ సాల్వెంట్ ఇఫ్ యూ యాడ్ సొల్యూట్, సాల్వెంట్ వేపర్ ప్రెషర్ పీ నాట్ అయినప్పుడు దానికి సొల్యూట్ కలిగినప్పుడు దాని వేపర్ ప్రెషర్ పీ అవుతుంది అనుకుంటే పీ వాల్యూ ఏమవుతుంది, పీ నాట్ కంటే ఎక్కువ తక్కువ అని అడుగుతున్నాను. ఎప్పుడైతే వేపర్ ప్రెషర్ తగ్గిపోతుందో, నేను అంటే ఫ్రీజింగ్ పాయింట్ ఆఫ్ లిక్విడ్ ఏం చెప్పాను, ఫ్రీజింగ్ పాయింట్ ఆఫ్ లిక్విడ్ అంటే ఏం చెప్పాను, వేపర్ ప్రెషర్ ఆఫ్ లిక్విడ్ అనేది సాలిడ్ వేపర్ ప్రెషర్కి సమానం అవ్వాలి. కాబట్టి వేపర్ ప్రెషర్ ఆఫ్ లిక్విడ్ తగ్గింది కాబట్టి ఆటోమేటిక్ గా ఫ్రీజింగ్ పాయింట్ కూడా ఏమవుతుంది అంటే తగ్గిపోతుంది, దట్ ఈస్ ద రీజన్. ఓకే జనరలీ వేపర్ ప్రెషర్ ఒకసారి చెప్తాను చూడండి, ఎవరి వేపర్ ప్రెషర్ ఆఫ్ సాల్వెంట్ ఓకే లెట్ ఇట్ బి పీ నాట్, వేపర్ ప్రెషర్ ఆఫ్ సొల్యూషన్ అంటే ఆ సాల్వెంట్ కి కొద్దిగా సొల్యూట్ కలిపినప్పుడు దాని వేపర్ ప్రెషర్ తగ్గిపోతుంది, లెట్ ఇట్ బి పీ. ఓకే వేపర్ ప్రెషర్ అనేది సాల్వెంట్ కంటే సొల్యూషన్ లో తగ్గిపోయింది కాబట్టి మనం ఏమంటాం ఫ్రీజింగ్ పాయింట్ అంటే ఏమని చెప్తున్నాము అంటే సాల్వెంట్ అంటే లిక్విడ్ యొక్క వేపర్ ప్రెషర్ సాలిడ్ యొక్క వేపర్ ప్రెషర్కి సమానం అవ్వాలి. మనం ఆల్రెడీ ఈ సాల్వెంట్ ని సొల్యూషన్ గా మార్చినప్పుడు దాని వేపర్ ప్రెషర్ తగ్గిపోయింది, మరి దాని వేపర్ ప్రెషర్ సాలిడ్ కి ఈక్వల్ కావాలి అంటే అల్టిమేట్ గా దాని వేపర్ ప్రెషర్ కూడా తగ్గిపోతుంది, దేర్ఫోర్ ఫ్రీజింగ్ పాయింట్ ఆల్సో డిక్రీజెస్. దేర్ఫోర్ యూ కెన్ సే ద ఫ్రీజింగ్ పాయింట్ ఆఫ్ సొల్యూషన్ ఇస్ ఆల్వేస్ లోయర్ దెన్ దట్ ఆఫ్ ది ప్యూర్ సాల్వెంట్. ఇంకా బెస్ట్ ఎగ్జాంపుల్ చెప్పాలి అంటే వాటర్ ఫ్రీజింగ్ పాయింట్ ఎంత అనుకుంటున్నారు, వాట్ ఈస్ వాటర్ ఫ్రీజింగ్ పాయింట్, వాటర్ ఫ్రీజింగ్ పాయింట్ ఎంతమ్మా, నీటి ఘనీభవన స్థానం ఎంత,
జీరో డిగ్రీ సెంటీగ్రేడ్ ఎప్పుడైతే వాటర్ కి నువ్వు బయట నుంచి కొద్దిగా సొల్యూట్ కలుపుతావో అంటే దాని సొల్యూషన్ గా మారుస్తావో దాని ఫ్రీజింగ్ పాయింట్ తగ్గిపోతుంది. అంటే ఎంత అవుతుంది అంటే మేబీ -1 డిగ్రీ సెంటీగ్రేడ్ అవుతుంది అనుకోండి, ఫర్ ఎగ్జాంపుల్ -1 డిగ్రీ సెంటీగ్రేడ్. మరి ఎంత తగ్గొచ్చు అంటే ఎంతైనా తగ్గొచ్చు, బేసిక్ గా నువ్వు యాడ్ చేసేటువంటి సొల్యూట్ మాలిక్యూల్స్ పైన ఆధారపడుతుంది. యాడ్ చేసే ఎక్కువ సొల్యూట్ కణాలు, ఇఫ్ యాడ్ మోర్ నెంబర్ ఆఫ్ పార్టికల్స్ ఆఫ్ సొల్యూట్ ఫ్రీజింగ్ పాయింట్ ఆఫ్ సొల్యూషన్ విల్ బి డిక్రీస్డ్ మోర్. కాబట్టి ఇందుకే దీని కాలిగేటివ్ ప్రాపర్టీస్ అన్నారు. ఎంత ఎక్కువ సొల్యూట్ యాడ్ చేస్తే ఈ డిప్రెషన్ ఫ్రీజింగ్ పాయింట్ ఆఫ్ సొల్యూషన్ కూడా అంత ఎక్కువ ఉంటుంది అన్నమాట. కాబట్టి గుర్తుపెట్టుకోండి, ప్యూర్ వాటర్ ఓకే ఫ్రీజింగ్ పాయింట్ టీ నాట్ ఎంత అంటే 0 డిగ్రీ సెంటీగ్రేడ్. అదే ఎప్పుడైతే దానికి సొల్యూట్ కలిపి దాని యొక్క ఫ్రీజింగ్ దానికి సొల్యూట్ కలిపితే ఆ సొల్యూషన్ మారుతుంది, అప్పుడు దాని యొక్క ఫ్రీజింగ్ పాయింట్ ఎంత ఏమవుతుంది, డిక్రీజెస్, లెట్ ఇట్ బి టీ. కాబట్టి ఎంత తగ్గింది అంటే ఎంత తగ్గింది అంటే ఏం చెప్తారు, దట్ ఈస్ ఎంత తగ్గింది అని చెప్పడమే డిప్రెషన్ ఫ్రీజింగ్ పాయింట్. యు సీ హియర్ ఫార్ములా ఈస్ T naught minus T. ఎంత తగ్గింది అంటే T naught minus T. ఇట్ ఈస్ షోన్ బై డెల్టా టీఎఫ్, డెల్టా టీఎఫ్. చూడండి మీకు ఇచ్చిన ఎగ్జాంపుల్ డెల్టా టీఎఫ్ ఎంత వస్తుంది అంటే ప్యూర్ వాటర్, వాట్ ఈస్ ద వాల్యూ ఆఫ్ ప్యూర్ వాటర్, మరి దాని సొల్యూషన్ మైనస్, దాని సొల్యూషన్ చేసినప్పుడు దాన్ని తగ్గిపోతుంది అంటే 0 కంటే తక్కువ అంటే ఎంత అంటే లెట్ ఇట్ బి -1 డిగ్రీ సెంటీగ్రేడ్. -1 డిగ్రీ సెంటీగ్రేడ్ అప్పుడు ఎంత వస్తుంది చూడండి, 0 ప్లస్ -1 ప్లస్ 1, 0 ప్లస్ 1 ఎంత వస్తుంది అంటే ఇట్ విల్ గెట్ 1 డిగ్రీ సెంటీగ్రేడ్. కాబట్టి డెల్టా టీఎఫ్ వాల్యూ ఈస్ 1 డిగ్రీ సెంటీగ్రేడ్. అంటే దాని మీనింగ్ ఏంటంటే మామూలు వాటర్ యొక్క ఫ్రీజింగ్ పాయింట్ 0 అయితే సొల్యూషన్ చేసినప్పుడు ఎంత తగ్గింది అంటే 1 డిగ్రీ తగ్గింది. అంటే 0 నుంచి ఎంత తగ్గి ఎంతకు పోయింది, -1కి పోయింది. ఒకవేళ 2 -2కి వెళ్తే ఎంత తగ్గింది అంటే 2 డిగ్రీస్ తగ్గింది. ఇక్కడ ఫార్ములా గుర్తు పెట్టుకోండి, డెల్టా టీఎఫ్ ఇస్ ఈక్వల్ టు టీ నాట్ మైనస్ టీ. అదే డెల్టా టీబీకి వస్తే ఏమొస్తుంది ఫార్ములా, డెల్టా టీబీ అదే ఆపోజిట్, ఓన్లీ దిస్ ఇస్ ద చేంజ్, టీబీకి టీఎఫ్కి చేంజ్ ఏంటంటే ఇక్కడ ఏమొస్తుంది అంటే టీ మైనస్ టీ నాట్. ఇది ఒక్కటే డిఫరెన్స్, మిగతా ఈక్వేషన్స్ ఎక్కడ కానీ ఏం చేంజ్ కాదు. అక్కడ ఏం ఫార్ములాస్ వచ్చిందో ఇక్కడ కూడా సేమ్ టు సేమ్ అదే ఫార్ములాస్ వస్తుంది అన్నమాట. కానీ గుర్తుపెట్టుకోండి డెల్టా టీబీ ఫార్ములా అంటే T-T0, ఎందుకంటే సాల్వెంట్ తక్కువ సొల్యూషన్ ఎక్కువ బాయిలింగ్ పాయింట్. మరి డెల్టా టీ ఫ్రీజింగ్ పాయింట్ విషయానికి వస్తే సాల్వెంట్ది ఎక్కువ సొల్యూషన్ది తక్కువ, కాబట్టి ఎక్కువ కానీ మైనస్ చేసేటప్పుడు సబ్ట్రాక్ట్ చేసేటప్పుడు పెద్దది మైనస్ చిన్న వాల్యూ వేయాలి. కాబట్టి ఏమో సొల్యూషన్ ఎక్కువ కాబట్టి సొల్యూషన్ మైనస్ సాల్వెంట్ వేసాం, ఫ్రీజింగ్ పాయింట్ ఏమో సాల్వెంట్ మైనస్ సొల్యూషన్ అనేది మనము వేసాము. దెన్ డెరివేషన్ పార్ట్ మీకు ఆల్రెడీ మీకు చెప్పాను, ఏం డెరివేషన్ చేస్తామని చెప్పాను చూడండి, దిస్ ఇస్ ద డెరివేషన్ పార్ట్. డెల్టా టీబీ ఈజ్ ఈక్వల్ టు కేబీ ఇంటూ మొలాలిటీ అని చెప్పాను కదా, అదే విధంగానే డెల్టా టీఎఫ్ ఈజ్ ఈక్వల్ టు కేఎఫ్ ఇంటూ మొలాలిటీ ఆఫ్ సొల్యూషన్ కూడా సేమ్ టు సేమ్ ముందులాగా డెరివేషన్. కాబట్టి వన్ సెకండ్ ఐ విల్ రివైజ్ విత్ ద హెల్ప్ ఆఫ్ ఫ్రీజింగ్ పాయింట్ డయాగ్రామ్స్ రివైజ్ చేస్తాను. మనకి ఈ కర్వ్స్ చూడండి, ఎక్స్ యాక్సిస్ లో టెంపరేచర్ ఉంది, వై యాక్సిస్ లో వేపర్ ప్రెషర్ ఉంది. మనము ఒక సాల్వెంట్ తీసుకుంటాం, సాల్వెంట్ ఓకే, వన్ సాల్వెంట్ తీసుకుంటాం, 2 సొల్యూషన్స్ తీసుకుంటాం, సొల్యూషన్ 1 సొల్యూషన్ 2 ఓకే. సాల్వెంట్ ఏ ఫ్రీజింగ్ పాయింట్ ఎంత అండి అంటే టీ నాట్ చూడండి. తర్వాత సొల్యూషన్ 1 యొక్క ఫ్రీజింగ్ పాయింట్ ఎంత అంటే T1, ఎందుకంటే తగ్గిపోతుంది, ఇంకా తగ్గుతుంది, టీ నాట్ వాల్యూ ఎక్కువ చూడండి, లో నీకు 5 దగ్గర 6 దగ్గర ఉంది. అదే T1 విలువ 4 దగ్గర ఉంది అనుకుందాం, T2 వాల్యూ 3 దగ్గర ఉంది. అంటే చూడండి సాల్వెంట్ ఫ్రీజింగ్ పాయింట్ ఇస్ T0, సొల్యూషన్ 1 ఫ్రీజింగ్ పాయింట్ ఇస్ T1, సొల్యూషన్ 2 ఫ్రీజింగ్ పాయింట్ ఇస్ T2. సిమిలర్లీ సాల్వెంట్ యొక్క వేపర్ ప్రెషర్ ఎంత అంటే P0. ఎప్పుడైతే దాని సొల్యూషన్ గా మార్చామో మనకు అందరు తెలుసు ఫస్ట్ టాపిక్, దాని వేపర్ ప్రెషర్ తగ్గిపోతుంది ఓకే. సొల్యూషన్ 2 వేపర్ ప్రెషర్ లెట్ ఇట్ బి P2, అంటే సొల్యూషన్ 1 కి సొల్యూషన్ 2 10 గ్రామ్స్ ఆఫ్ సోడియం క్లోరైడ్ అనుకోండి, సొల్యూషన్ 2 లో 20 గ్రామ్స్ ఆఫ్ సోడియం క్లోరైడ్ ఉంది అనుకుంటే కాలిగేటివ్ ప్రాపర్టీస్ ఏమవుతుంది అంటే అమౌంట్ ఆఫ్ సొల్యూట్ పైన ఆధారపడుతుంది. సొల్యూషన్ 2 లో ఎక్కువ సొల్యూట్ ఉంది కాబట్టి దాని ఫ్రీజింగ్ పాయింట్ కూడా ఎక్కువ తగ్గిపోయింది. అంటే చూడండి T1 కంటే ఇంకా తక్కువ T2 ఓకే, P1 కంటే ఇంకా తక్కువ P2. మనము టూ ట్రయాంగిల్స్ చూడండి, ఈక్వల్ ట్రయాంగిల్ BEF ఒక ట్రయాంగిల్, ఇంకో పెద్ద ట్రయాంగిల్ చూడండి BFE ఒక ట్రయాంగిల్, ఇంకోటి BCH ఒక చిన్న
చిన్న ట్రయాంగిల్ ఒక పెద్ద ట్రయాంగిల్ దిస్ ఇస్ ద ట్రయాంగిల్ ఇది చిన్న ట్రయాంగిల్ బి ఎఫ్బి ఇంకొకటి వచ్చి పెద్ద ట్రయాంగిల్ బి సి హెచ్ ఓకే ఈ రెండు ట్రయాంగిల్స్ నుంచి మనం ఏం కనుక్కోవచ్చు ఏం ఏం ఇన్ఫరెన్స్ మనకు ఈఎఫ్ ఈఎఫ్ బై హెచ్సి చూడండి ఈఎఫ్ అనేది చిన్న సైడ్ హెచ్సి అనేది పెద్ద సైడ్ దట్ ఈస్ ఈక్వల్ టు బిఈ బిఈ బై దీంట్లో పెద్ద సైడ్ ఏమవుతుంది అప్పుడు బిహెచ్ అవుతుంది చూడండి రెండు సిమిలర్ ట్రయాంగిల్స్ ఉన్నప్పుడు మనం మ్యాథమెటిక్స్ మీరు చిన్నప్పుడు సెవెంత్ క్లాస్ ఎయిత్ క్లాస్ చదువుకుంటారు ఓకే ఇఫ్ టూ సిమిలర్ ట్రయాంగిల్స్ ఆర్ ప్రెసెంట్ ఓకే దే సైడ్స్ ఆర్ ఈక్వల్ అని చెప్పి మీరు చదువుకుంటారు కాబట్టి బిఎఫ్ అనేది ఓకే సారీ బిఈ అనేది బిఈ అనేది చిన్నది కదా చూడండి బిఈ స్మాలర్ వన్ బిఈ అనేది స్మాలర్ వన్ బిఈ దేనికి సమానము అంటే బిఈ బై బిహెచ్ బిఈ బై బిహెచ్ దేనికి సమానం అంటే ఈఎఫ్ బై హెచ్సికి సమానము మరి వాట్ ఈజ్ ఈఎఫ్ వాల్యూ చూడండి వాట్ ఆర్ ది ఈఎఫ్ వాల్యూ ఈఎఫ్ అంటే ఏంటి ఫస్ట్ చూద్దాం ఈఎఫ్ ఈ వాల్యూ ఎంత టీ నాట్ ఎఫ్ వాల్యూ ఎంత టీ వన్ కాబట్టి సబ్ట్రాక్ట్ చేయండి టీ నాట్ మైనస్ టీ వన్ హెచ్సి వాల్యూ టీ నాట్ మైనస్ టీ టూ ఈఎఫ్ వాల్యూ టీ నాట్ మైనస్ టీ వన్ ఇక్కడ చూడండి మీకు ఈ అంటే ఎంత టీ నాట్ ఎఫ్ అంటే ఎంత టీ వన్ ఈఎఫ్ టీ నాట్ మైనస్ టీ వన్ మరి హెచ్సిలో హెచ్ వాల్యూ ఎంత టీ నాట్ సి వాల్యూ ఎంత టీ టూ కాబట్టి టీ నాట్ మైనస్ టీ టూ అదేవిధంగా బిఈ బి వాల్యూ ఎంత చూడండి వై యాక్సిస్ చూడండి పీ నాట్ ఈ వాల్యూ ఎంత చూడండి వై యాక్సిస్ పీ వన్ కాబట్టి పీ నాట్ మైనస్ పీ వన్ అదేవిధంగా బిహెచ్ వాల్యూ ఎంత వస్తుంది అంటే పీ నాట్ మైనస్ పీ టూ డెల్టా టీ నాట్ మైనస్ టీ వన్ మనం ఏం రాయొచ్చు అంటే డెల్టా టీ ఎఫ్ వన్ రాయొచ్చు టీ నాట్ మైనస్ టీ వన్ ఏం రాయొచ్చు చెప్పాను డిప్రెషన్ ఫ్రీజింగ్ పాయింట్ ఫార్ములా ఏమంటే టీ నాట్ మైనస్ టీ అని చెప్పాను కాబట్టి ఇక్కడ వన్ ఉంది కాబట్టి మనం డెల్టా టీఎఫ్ వన్ రాసుకుంటాం కింద డినామినేటర్ లో టూ ఉంది కాబట్టి డెల్టా టీఎఫ్ టూ రాసుకుంటాం పీ నాట్ మైనస్ వన్ పీ వన్ బై పీ నాట్ మైనస్ పీ టూ ఆల్రెడీ మనం చెప్పాను మ్యాథమెటిక్స్ లో మీకు చార్లెస్ లా ప్రకారం వి వన్ బై వి టూ ఈజ్ ఈక్వల్ టు టీ వన్ బై టీ టూ ఎలా రాసుకోవచ్చు అంటే వి ప్రపోర్షనల్ టు టీ అని రాసుకోవచ్చు అని చెప్పాను మీకు ఓకే అదేవిధంగా డెల్టా టీఎఫ్ వన్ బై డెల్టా టీఎఫ్ టూ ఈజ్ ఈక్వల్ టు పీ నాట్ మైనస్ పీ వన్ బై పీ నాట్ మైనస్ పీ ఎలా రాసుకోవచ్చు మీనింగ్ ఏంటి అంటే ఈ డెల్టా టీఎఫ్ అనేది దేనిపైన ఆధారపడుతుంది అంటే ఇట్ ఇస్ ప్రపోర్షనల్ టు పీ నాట్ మైనస్ పీ ఇక్కడ పీ నాట్ మైనస్ పీ అంటే ఏంటి అంటే లోయరింగ్ ఆఫ్ వేపర్ ప్రెషర్ ఇదే సేమ్ డెరివేషన్ మీకు డెల్టా టీబీలో కూడా డెరైవ్ చేసాము సేమ్ టు సేమ్ డెల్టా టీబీ అనేది ఇట్ డిపెండ్స్ అపాన్ ఇట్ ఈస్ డైరెక్ట్లీ ప్రపోర్షనల్ టు పీ నాట్ మైనస్ పీ అని చెప్పి మనం డెరైవ్ చేసాం పీ నాట్ మైనస్ పీ ఇక్కడ కూడా డెల్టా టీఎఫ్ ఈస్ ప్రపోర్షనల్ టు తర్వాత అకార్డింగ్ రౌల్స్ లా మనం ఆల్రెడీ రౌల్స్ లా గురించి చెప్పుకున్నాం రౌల్స్ లా ప్రకారం ఫార్ములా ఏంటంటే పీ నాట్ మైనస్ టీ బై పీ నాట్ ఈజ్ ఈక్వల్ టు స్మాల్ డబ్ల్యూ బై స్మాల్ ఎం క్యాపిటల్ ఎం బై క్యాపిటల్ డబ్ల్యూ మరి ఇక్కడ క్యాపిటల్ ఎం అనేది కాన్స్టెంట్ సాల్వెంట్ యొక్క మాలిక్యులర్ వెయిట్ మారదు వాటర్ తీసుకుంటే దాని మాలిక్యులర్ వెయిట్ ఏంటి మారదు సాల్వెంట్ యొక్క వేపర్ ప్రెషర్ కూడా మారదు ఇది కాన్స్టెంటే ఇది కాన్స్టెంటే రెండు కాన్స్టెంట్స్ తీసేసి ఈక్వల్ టు తీసేస్తే మనం ఏం పెట్టుకోవచ్చు ప్రపోర్షనాలిటీ పెట్టుకోవచ్చు మనం ఏం ఇందాక మనం ఏం ప్రూవ్ చేసాం ఈక్వేషన్ వన్ నుంచి చూడండి పీ నాట్ మైనస్ పీ దేనికి ప్రపోర్షనల్ దేనిపైన ఆధారపడుతుంది అని చెప్పాము అంటే డెల్టా టీఎఫ్ పీ నాట్ మైనస్ పీ అంత ఎక్కువ అయితే డెల్టా టీఎఫ్ అంత ఎక్కువ పీ నాట్ మైనస్ పీ అంత తక్కువ అయితే డెల్టా టీఎఫ్ అంత తక్కువ కాబట్టి పీ నాట్ మైనస్ పీ ప్లేస్ లో ఈ పీ నాట్ మైనస్ పీ ప్లేస్ మనం ఏం రాసుకోవచ్చు అంటే డెల్టా టీఎఫ్ రాసుకోవచ్చు డెల్టా టీఎఫ్ ప్రపోర్షనాలిటీ తీసేయాలి అగైన్ తీసేస్తే ఈక్వల్ టు పెట్టి యూ కెన్ కీప్ సమ్ కాన్స్టెంట్ కేఎఫ్ హియర్ ద కేఎఫ్ ఇస్ నోన్ యాజ్ క్రయోస్కోపిక్ కాన్స్టెంట్ ఒక్కటే డిఫరెన్స్ రిమైనింగ్ ఫార్ములాస్ అన్ని సేమ్ టు సేమ్ ముందులాగే డెల్టా టీబీ ఈజ్ ఈక్వల్ టు కేబీ ఇంటూ స్మాల్ డబ్ల్యూ బై స్మాల్ ఎం ఇంటూ క్యాపిటల్ డబ్ల్యూ నేర్చుకున్నాం అక్కడ అక్కడ కేబీ అంటే ఏం చెప్పాను మీకు కేబీ ఎబ్లియోస్కోపిక్ కాన్స్టెంట్ అని చెప్పాను ఇక్కడ కేఎఫ్ అంటే క్రయోస్కోపిక్ కాన్స్టెంట్ క్యాపిటల్ డబ్ల్యూ అనేది మనకు కేజీస్ లో ఉన్నప్పుడు అదే క్యాపిటల్ డబ్ల్యూ అనేది మనకు ఇఫ్ ఇట్ ఈస్ ఇన్ గ్రామ్స్ దెన్ ఫార్ములా ఈస్ డెల్టా టీఎఫ్ ఇస్ ఈక్వల్ టు కేఎఫ్ ఇంటూ స్మాల్ డబ్ల్యూ ఇస్ 1000 బై క్యాపిటల్ డబ్ల్యూ ఇంటూ స్మాల్ ఎం అని చెప్తారు లేదా ఈ పార్ట్ మొత్తాన్ని మనం ఏం చెప్తామంటే మొలాలిటీ అని చెప్తాం మొలాలిటీ ఫార్ములా ఏంటి అంటే మనకు అందరం తెలుసు మొలాలిటీ ఫార్ములా ఏంటంటే స్మాల్ డబ్ల్యూ బై స్మాల్ ఎం ఇంటూ 1000 బై క్యాపిటల్ డబ్ల్యూ క్యాపిటల్ డబ్ల్యూ అంటే ఏంటి అంటే వెయిట్ ఆఫ్ సాల్వెంట్ కాబట్టి మనం ఫైనల్ మనం డిరైవ్ చేసినప్పుడు ఇదే ఏం డిరైవ్ చేసామో డెల్టా టీఎఫ్ ఈజ్ ఈక్వల్ టు కేఎఫ్ ఇంటూ మొలాలిటీ
అదే ముందు సెకండ్ టాపిక్ ఏం డిరైవ్ చేస్తాం, డిరైవ్ డెల్టా పి బి ఇస్ ఈక్వల్ టు కేబి ఇంటూ మొలారిటీ, సేమ్ టు సేమ్ ఫార్ములాస్, బట్ డిఫరెన్స్ ఈస్ అక్కడ సఫిక్స్ లో బి పెడతానో మీకు ఎఫ్ పెడతాను అంటే తేడా. ఓకే, మరి డెల్టా టిబి ఎఫ్ ఇస్ ఈక్వల్ టు కేఎఫ్ ఇంటూ మొలారిటీ అని చెప్పాము. మరి కేఎఫ్ అంటే ఏంటి అంటే మీకు క్రయోస్కోపిక్ కాన్సెప్ట్ అని చెప్పాను. మరి ఏంటి క్రయోస్కోపిక్, అది డెఫినేషన్ ఏంటి అంటే మొలారిటీ ఇస్ వన్, ఈ మొలారిటీ వన్ అయిపోయింది అనుకోండి, అప్పుడు ఇది వన్ కేఎఫ్ ఇంటూ వన్ కేఎఫ్, డెల్టా టిఎఫ్ ఇస్ ఈక్వల్ టు కేఎఫ్ అవుతుంది, ఆర్ కేఎఫ్ ఇస్ ఈక్వల్ టు డెల్టా టిఎఫ్ అవుతుంది. అంటే చూడండి, అప్పుడు కేఎఫ్ డెఫినేషన్ ఏంటి అంటే కేఎఫ్ ఇస్ నథింగ్ బట్ డెల్టా టిఎఫ్ అంటే ఏంటి, డిప్రెషన్ ఫ్రీజింగ్ పాయింట్. బట్ కేఎఫ్ కేఎఫ్ దేనికి సమానమైంది, డెల్టా టిఎఫ్ సమానమైంది, కాబట్టి కేఎఫ్ ఈస్ ఈక్వల్ టు డిప్రెషన్ ఫ్రీజింగ్ పాయింట్. ఇప్పుడు వెన్ మొలారిటీ ఈస్ వన్, మొలారిటీ వన్ అంటే దానికి అమౌంట్ ఆఫ్ సొల్యూట్ అంటే స్మాల్ డబ్ల్యూ వన్ అవ్వాలి, స్మాల్ ఎమ్ తర్వాత వన్ మోల్ అవ్వాలి, స్మాల్ డబ్ల్యూ బై స్మాల్ ఎమ్ అంటే వెయిట్ బై మాలిక్యులర్ వెయిట్ దాని మోల్ అంటాము, ఆ రెండు వన్ అవ్వాలి. తర్వాత క్యాపిటల్ డబ్ల్యూ వచ్చి 1 kg అవ్వాలి, 1 kg అంటే 1000 grams, పైన 1000 కింద 1000 క్యాన్స్ అయిపోతుంది. స్మాల్ డబ్ల్యూ బై స్మాల్ ఎమ్ కూడా 1 అన్నాము, టోటల్ గా మొలారిటీ 1 అవుతుంది. మొలారిటీ 1 అయినప్పుడు ఉండేటువంటి డిప్రెషన్ ఇంక్రీజింగ్ పాయింట్ ని మనము క్రయోస్కోపిక్ కాన్స్టెంట్ అంటాము, డెఫినేషన్ ఆఫ్ కేబి. అదే విధంగా కేఎఫ్ కూడా సేమ్ డెఫినేషన్, వెన్ కేబిని ఏం చెప్తారు, కేబిని ఎలా డిఫైన్ చేయొచ్చు అంటే ద ఎలివేషన్ ఇన్ బాయిలింగ్ పాయింట్ బై డిజాల్వింగ్ 1 mole ఆఫ్ సొల్యూట్ ఇన్ 1 kg ఆఫ్ సాల్వెంట్ అంటారు. అంటే అక్కడ ఎలివేషన్ బాయిలింగ్ పాయింట్ వస్తుంది, ఇక్కడ డిప్రెషన్ ఇంక్రీజింగ్ పాయింట్ వస్తుంది, రిమైనింగ్ కాదు సేమ్ టు సేమ్. ఈవెన్ ద మోలార్ డిప్రెషన్ కాన్స్టెంట్ అంటారు, లేకపోతే ఎబిలోస్కోపిక్ సారీ క్రయోస్కోపిక్ కాన్స్టెంట్ రెండు పేర్లు అనమాట. మోలార్ డిప్రెషన్ కాన్స్టెంట్ అన్నా క్రయోస్కోపిక్ కాన్స్టెంట్ అన్నా మనకి సింపుల్ సేమ్, దట్ ఈస్ కేఎఫ్ ని మనం ఎలా కనుక్కోవచ్చు అంటే ఫార్ములా ఏం చూడండి, ఇక్కడ ఆర్టీఎఫ్ స్క్వేర్ బై 1000 LF. మరి ఇక్కడ ఆర్ అంటే గ్యాస్ కాన్స్టెంట్ తెలుసు, టి అండ్ ఎఫ్ అంటే ఏంటి అంటే బాయిలింగ్ పాయింట్ ఫ్రీజింగ్ పాయింట్, సారీ దిస్ ఇస్ నాట్ బాయిలింగ్ పాయింట్ దిస్ ఇస్ ఫ్రీజింగ్ పాయింట్, ఫ్రీజింగ్ పాయింట్ ఆఫ్ వాటర్, ఫ్రీజింగ్ పాయింట్ ఆఫ్ వాటర్ దట్ ఈస్ అంతా తెలిసింది 0 degree centigrade. మరి ఎల్ఎఫ్ అంటే ఏంటి అంటే లేటెంట్ హీట్ ఆఫ్ ఫ్యూజన్ పర్ గ్రామ్ ఆఫ్ సాల్వెంట్, లేటెంట్ హీట్ ఆఫ్ ఫ్యూజన్ అంటే ఏంటి అంటే 1 gram సాల్వెంట్ తీసుకుంటే అంటే 1 gram వాటర్ తీసుకుంటే, ఓకే అది సాలిడ్ నుంచి లిక్విడ్ గా మారడానికి కానీ లిక్విడ్ నుంచి సాలిడ్ గా మారడానికి అవసరం పెట్టాలి హీట్ ని మనం లేటెంట్ హీట్ అంటే అమౌంట్ ఆఫ్ హీట్ ఎనర్జీ రిక్వైర్డ్ టు కన్వర్ట్ 1 gram ఆఫ్ ఐస్ టు వాటర్ ఆర్ 1 gram ఆఫ్ వాటర్ టు ఐస్ లేటెంట్ హీట్ ఆఫ్ ఇవన్నీ ఫిక్స్డ్ వాల్యూస్ ఉంటాయి. ఈ ఫిక్స్డ్ వాల్యూస్ మనం సబ్స్టిట్యూట్ చేస్తే మనకు కేఎఫ్ వాల్యూ వస్తుంది. అందుకే కేఎఫ్ ఇస్ ఆల్సో కాన్స్టెంట్, కేఎఫ్ వాల్యూ మారదు, వాటర్ కి కేఎఫ్ వాల్యూ ఫిక్స్డ్, కులీన్ కి కేఎఫ్ వాల్యూ ఫిక్స్డ్, ఆల్కహాల్ కేఎఫ్ వాల్యూ ఫిక్స్డ్, కేఎఫ్ ఇస్ కాన్స్టెంట్. ఓకే, అల్టిమేట్ గా మనం చెప్పుకున్న ఫార్ములాస్, మనం డెరైవ్ చేసిన ఫార్ములాస్ ఏంటి అంటే రెండు ఫార్ములాస్ డెరైవ్ చేసాము. ఒకటి డెల్టా టిఎఫ్ కి ఫార్ములా ఏంటి అని చెప్పుకున్నాం, డెల్టా టిఎఫ్ ఈక్వల్ టు వాట్ ఇస్ డెల్టా టిఎఫ్, టి మైనస్ టి నాట్, టి నాట్ మైనస్ టి నాట్, దట్ ఈస్ వెరీ ఇంపార్టెంట్, డోంట్ కన్ఫ్యూజ్ హియర్. డెల్టా టిఎఫ్ ఈస్ మైనస్ టి అంటే ప్యూర్ సాల్వెంట్ కంటే సొల్యూషన్ లో తగ్గిపోతుంది కాబట్టి ప్యూర్ సాల్వెంట్ ఎక్కువ ఉంటుంది కాబట్టి టీ నాట్ మైనస్ టి. ఓకే, దట్ ఈస్ వన్ ఫార్ములా. అండ్ సెకండ్ ఫార్ములా ఇస్ డెల్టా టిఎఫ్ ఇస్ ఈక్వల్ టు కేఎఫ్ ఇంటూ మొలారిటీ, దిస్ ఇస్ డెల్టా టిఎఫ్ ఇస్ ఈక్వల్ టు కేఎఫ్ ఇంటూ మొలారిటీ అని డిరైవ్ చేసాం. మరి మొలారిటీ అంటే మళ్ళీ మనకు అందరికి తెలుసు, మొలారిటీ ప్లేస్ ఏం రాసుకోవచ్చు అంటే స్మాల్ డబ్ల్యూ ఇంటూ 1000 బై స్మాల్ ఎమ్ ఇంటూ క్యాపిటల్ డబ్ల్యూ. మరి ఈక్వేషన్ వాళ్ళు యూస్ ఏంటి అంటే డెల్టా టిఎఫ్ మనం కనుక్కోగలిగితే ఎం కనుక్కో, ఎం కనుక్కోవడం ఉపయోగం ఏంటి అంటే నీకు ఇచ్చినటువంటి సొల్యూట్ అది సోడియం క్లోరైడ్ క్యాల్షియం క్లోరైడ్ మెగ్నీషియం క్లోరైడ్ మనం ఎక్స్పెరిమెంటల్ యూసేజ్ ఆఫ్ దిస్ రిలేషన్ అంటే చూడండి, ఈ ఫైనల్ ఫార్ములా లో మనం ఏం చేస్తామంటే ఎం నీటి తీసుకెళ్తే లెఫ్ట్ హ్యాండ్ సైడ్ తీసుకెళ్తే దాని ప్లేస్ లో డెల్టా టిఎఫ్ వచ్చేస్తుంది. మన పైన చూడండి ఎం ఇస్ ఈక్వల్ టు కేఎఫ్ ఇంటూ స్మాల్ డబ్ల్యూ ఇంటూ 1000 బై క్యాపిటల్ డబ్ల్యూ ఇంటూ డెల్టా టిఎఫ్. మరి ఈక్వేషన్ ఉపయోగం ఏంటి అంటే డెల్టా టిఎఫ్ కనుక్కుంటే స్మాల్ కనుక్కోవచ్చు. మరి మిగతావి ఏంటి అంటే కేఎఫ్ కాన్స్టెంట్, స్మాల్ డబ్ల్యూ నువ్వే తీసుకుంటావు, వెయి చేసి సాల్వెంట్ సొల్యూట్ వెయి చేస్తాను, చేతికి ప్యాకెట్ ఇస్తే సోడియం క్లోరైడ్ ప్యాకెట్ ఇస్తారు ఎన్ని గ్రాములు కనుక్కుంటావు, లెట్ ఇట్ బి 2 grams, 1000 వాల్యూ మారదు. స్మాల్ డబ్ల్యూ ఏంటంటే వెయిట్ ఆఫ్ సాల్వెంట్, అది కూడా నువ్వు వెయి చేసి తీసుకుంటావు, 20 grams, 30 grams, 50 grams, 100 grams అది వెయి చేసి తీసుకుంటావు. తెలియదు ఏమి అంటే ఈక్వేషన్ డెల్టా టిఎఫ్ తెలియదు, డెల్టా టిఎఫ్ కనుక్కుంటే స్మాల్ ఎఫ్ కనుక్కోవచ్చు. మరి డెల్టా టిఎఫ్ చూడండి, డెల్టా టిఎఫ్ ఎలా కనుక్కుంటారు అంటే డిటర్మినేషన్ ఆఫ్ డిప్రెషన్ ఫ్రీజింగ్ పాయింట్ ఆఫ్ సొల్యూషన్ బై 2 మెథడ్స్,
Number one is Beckman's method. Number two, Rast-Kamper's method. Two methods are there, Beckman's method and Rast-Kamper method. Today, we'll discuss about the Beckman's method. See the operators of Beckman's method. This is the operators which we use to determine the freezing point of solute as well as solvent. Manaku T naught telustundi, T telustundi. దాని నుండి సబ్ట్రాక్ట్ చేసేస్తే అంటే టీ నాట్లో నుంచి టీని కనుక సబ్ట్రాక్ట్ చేస్తే మనకు డెల్టా టీఎఫ్ తెలుస్తుంది. మరి డెల్టా టీఎఫ్ కనుక్కోవడం వల్ల ఏం ఉపయోగం అంటే ఇఫ్ యూ నో డెల్టా టీఎఫ్ యూ కెన్ క్యాల్కులేట్ స్మాల్ ఎఫ్. ఓకే, సీ ద ఆపరేటర్స్. బెక్మన్స్ ఆపరేటర్స్ కన్సిస్ట్ ఆఫ్ ఇన్నర్ ఫ్రీజింగ్ క్యూబ్. ఇన్నర్ ఫ్రీజింగ్ క్యూబ్, మరి ఏంటి ఆ ఇన్నర్ ఫ్రీజింగ్ క్యూబ్ ఎప్పుడుందో చూడండి. ఇన్నర్ ఫ్రీజింగ్ క్యూబ్ అంటే ఇది టూ ట్యూబ్స్ ఉన్నాయి. దిస్ ఈస్ ఫస్ట్ ట్యూబ్, దిస్ ఈస్ సెకండ్ ట్యూబ్. ఈ ఇన్నర్ ఫ్రీజింగ్ ట్యూబ్ ఏముంది అంటే ఒక సైడ్ ఆర్మ్ ఉంది చూడండి, ఇక్కడ రౌండ్ తీసుకున్నట్టు. దిస్ ఈస్ సైడ్ ఆర్మ్. ఈ సైడ్ ఆర్మ్ లో ఏం చేయొచ్చు అంటే మనకు కావాల్సినటువంటి సాల్ట్ ని వేసుకోవడానికి ఉపయోగపడుతుంది సైడ్ ఆర్మ్. నెక్స్ట్ దట్ ఇన్నర్ ఫ్రీజింగ్ ట్యూబ్ అంటే టెస్ట్ ట్యూబ్ అనమాట. ఒక టెస్ట్ ట్యూబ్ తీసుకున్నాం, పెద్ద టెస్ట్ ట్యూబ్ తీసుకున్నాము, దానికి సైడ్ ఒక ఆర్మ్ అనమాట, సైడ్ హోల్ ఉంది. ఆ సైడ్ హోల్ లో మంచి మనము మనకు కావాల్సినటువంటి సొల్యూట్ ని వేసుకోవచ్చు అనమాట. అండ్ దీనికి ఏమంటే ఒక కార్క్ పెట్టేస్తాం, కార్క్ పెట్టి వన్ హోల్డ్ కార్క్ పెట్టి through that one hole we will insert a Beckman's thermometer. Beckman's thermometer గురించి మీకు ముందుగానే చెప్పాను. Beckman's thermometer can measure the temperature up to accuracy of 0.01 degree centigrade. Normal thermometer వచ్చి 0.1 degree centigrade measure చేయాలంటే 22.4 measure చేయొచ్చు, 22.5 measure చేయొచ్చు. కానీ Beckman's లో 22.42, 22.43 అంత అక్యురేట్ గా కూడా మెజర్ చేయొచ్చు అన్నమాట. కాబట్టి మనకు ఒక టెస్ట్ ట్యూబ్ తీసుకున్నాము, దానికి సైడ్ ఆర్మ్ ఉండే టెస్ట్ ట్యూబ్స్ తీసుకోవాలా, దాంట్లోకి మనము థర్మామీటర్ పెట్టాం తర్వాత. ఓకే, నెక్స్ట్ వాట్ వీ హావ్ డన్, ఈ టోటల్ సెటప్ ను తీసుకెళ్ళి ఆ టోటల్ థర్మామీటర్ దేంతో పెట్టాము, ఒక ఫ్రీజింగ్ ట్యూబ్ లో పెట్టాము, దాని ఫ్రీజింగ్ ట్యూబ్ అంటే టెస్ట్ ట్యూబ్ అంటాము. ఆ మొత్తం ట్యూబ్ ని తీసుకెళ్ళి ఇంకొక సెకండ్ ట్యూబ్ లోపలికి పెట్టాము. దిస్ ఇస్ ద సెకండ్ ట్యూబ్, అవుటర్ ట్యూబ్ అంటారు. ఇది వచ్చి ఇన్నర్ ట్యూబ్, లోపల ఉంది అంటే ఇది అవుటర్ ట్యూబ్. అంటే అవుటర్ ట్యూబ్ లోకి ఇన్నర్ ట్యూబ్ పెట్టేస్తాం. ఓకే, మధ్యలో ఏముంది అంటే జస్ట్ ఎయిర్ ఈస్ ప్రెజెంట్ బిట్వీన్ ది అవుటర్ ట్యూబ్ అండ్ ఇన్నర్ ట్యూబ్. ఒక చిన్న ట్యూబ్ తీసుకున్నాము, ఆ చిన్న ట్యూబ్ లోకి సైడ్ ఆర్మ్ ఉంటుంది, దానికి సైడ్ ఆర్మ్ లో సాల్ట్ వేసుకోవచ్చు. దానిపైన ఒక వన్ హోల్డ్ రబ్బర్ కార్క్ పెట్టి ఆ కార్క్ లో థర్మామీటర్ పెట్టి పెట్టేసామన్నమాట. దానికి ఆ మొత్తం సెటప్ తీసుకొచ్చి వేరే ఒక అవుటర్ ట్యూబ్ లోకి పెట్టాం. ఈ టోటల్ అసెంబ్లీని అంటే ఈ పార్ట్ మొత్తానికి, ఈ టోటల్ పార్ట్ ఈస్ డిప్డ్ ఇన్ ది పార్ట్. ఎక్కడ పెట్టాం చూడండి, ఈ టోటల్ పార్ట్ తీసుకున్నాం, పెద్ద జార్, ఒక పెద్ద జార్ తీసుకొని దాంట్లో సోడియం క్లోరైడ్ ఐస్ అనే మిక్సర్ బాగా వేసి కలిపేస్తాం. అంటే ఐస్ మన తినే బాగా మిక్స్ చేసి వేసేసామన్నమాట. ఇక్కడ వేసేసాం, దానికి ఒక స్టిరర్ కూడా ఉంటుంది అనమాట, దానికి స్టిరర్ కూడా ఒకటి పెట్టామన్నమాట. అంటే ఈ సోడియం క్లోరైడ్ ఐస్ వల్ల ఉపయోగం ఏంటి అంటే నార్మల్గా ఐస్ వాట్ ఈస్ ద మెల్టింగ్ పాయింట్ ఆఫ్ ఐస్? 0 degrees centigrade. కానీ సోడియం క్లోరైడ్ ఐస్ వేస్తే దాని మెల్టింగ్ పాయింట్ అనేది ఇవన్న ఇంకా తగ్గిపోతే తక్కువ -5 degrees centigrade ఆల్సో. ఓకే, ఫ్రీజింగ్ పాయింట్ అనేది ఎక్కడ వస్తుందంటే -5 degrees centigrade. ఐస్ ప్యూర్ వాటర్ ఫ్రీజింగ్ పాయింట్ ఏంటి అంటే 0 degrees centigrade అంటాం అనమాట. ఆ విధంగా ఐస్ మెల్టింగ్ పాయింట్ ఏంటంటే 0 degrees centigrade. వాటర్ ఫ్రీజింగ్ పాయింట్ అన్నా ఐస్ మెల్టింగ్ పాయింట్ అన్నా రెండు ఒకటే, అది 0 degrees centigrade. ఓకే, కాబట్టి ఈ ఐస్ కి సోడియం క్లోరైడ్ కలిగితే మామూలుగా ఐస్ ఎక్కడ కరిగిపోతుంది అంటే 0 degrees centigrade దగ్గర కరిగిపోతుంది. కానీ సోడియం క్లోరైడ్ వేస్తే అది 0 degrees దగ్గర melt at 0 degrees centigrade. The freezing point will decreases. మనకి ఏమవుతుంది అంటే వినపడుతుంది అమ్మా వాయిస్? ఓకే, ఎక్స్ప్లెయిన్ ద టోటల్ సెటప్ చూడండి. మొత్తం ఫస్ట్ ఒక పెద్ద జార్ తీసుకున్నాము, ఆ పెద్ద జార్ లకి ఐస్ సోడియం క్లోరైడ్ వేసేసామంట. అది డౌన్ బాటమ్ మోస్ట్ పార్ట్ చూడండి ఇక్కడ. దిస్ ఈస్ దట్ ఐస్ అండ్ సోడియం క్లోరైడ్. ఉప్పుని ఐస్ కి బాగా మిక్స్ చేసి వేసుకున్నాం, దాంట్లో ఒక స్టెర్రర్, ఒక గెరాటో పెట్టామన్నమాట, గెరాటో పెట్టాం. ఈ ఐస్ ని ఉప్పుని కలుపుకోవడం వల్ల ఏమవుతుంది అంటే మామూలు ఐస్ అయితే 0 degrees మాత్రమే వస్తుంది. అదే ఆ ఉప్పు కనుక కలిపేస్తే ఐస్ కి టెంపరేచర్ ఎంత వస్తుంది అంటే -5 degrees centigrade కూడా వస్తుంది. -5 వల్ల -6 కూడా రావచ్చు, లేదా -4 -3 కూడా రావచ్చు. అంటే లోయర్ టెంపరేచర్ కూల్ చేయాలనుకుంటే నువ్వు ఏదైనా ఒక సబ్స్టెన్స్ ని 0 degrees కూల్ చేయాలంటే ఐస్ ఈ సఫిషియెంట్. అదే వేరే ఒక సబ్స్టెన్స్ ని -3 కూల్ చేయాలంటే ఐస్ పనికిరాదు, ఎందుకంటే ఐస్ మాక్సిమం అంటే 0 degrees వరకు మాత్రమే ఉంటుంది, మళ్ళీ కరిగిపోతుంది. ఎందుకంటే
తక్కువ పాసిబుల్ కాదు. అటువంటి అప్పుడు సాల్ట్ ఐస్ తీసుకుంటే ఈవెన్ మైనస్ 5 డిగ్రీస్ కూడా పోవచ్చు. తర్వాత ఈ ఒక ఇన్నర్ ట్యూబ్ లో మనం ఏం చేసాము అంటే దానికి సైడ్ హోల్ ఉంటుంది, అటువంటి ఇన్నర్ ట్యూబ్ థర్మామీటర్ పెట్టుకున్నాం. దాన్ని ఒక అవుటర్ ట్యూబ్ లో, అది కూడా గ్లాస్ ట్యూబ్, దాంతో పెట్టేసి మొత్తం సెటప్ తీసుకొచ్చి మనం ఏం చేసాము అంటే ఈ ఐస్ బాత్ లో పెట్టేసాము అనమాట. ఐస్ బాత్ లో పెట్టాం. తర్వాత ఇన్నర్ ట్యూబ్ లో చూడండి ఒక స్టెరర్ ఉంటుంది మనకు. బయట మనకేముంటుంది, బయట ఈ గ్లాస్ జార్ లోనే ఒక స్టెరర్ ఉంది. ఆ స్టెరర్ వల్ల ఏం చేయొచ్చు అంటే ఐస్ ని సాల్ట్ బాగా మిక్స్ చేస్తూ ఉండొచ్చు. లోపల కూడా స్టెరర్ ఉంటుంది. ఎందుకు స్టెరర్ పెట్టారు లోపల అంటే మనం వాటర్ తీసుకుంటాం, దానికి ఒక సాల్ట్ కలుపుతాం, సాల్ట్ వాటర్ కలిపి మన సొల్యూషన్ కావడానికి లోపల ఒక స్టెరర్ కావాలి. ఇక్కడ దిస్ ఈస్ దట్ స్టెరర్, మన లోపల వరకు ఉంటుంది ఇది, దిస్ ఈస్ దట్ స్టెరర్. ఓకే, ఇప్పుడు ఎక్స్పెరిమెంటల్ ప్రొసీజర్ ఎలా చేస్తారంటే చూడండి. ఎక్స్పెరిమెంటల్ ప్రొసీజర్ దానికి ఎక్స్పెరిమెంటల్ ఏం కనుక్కోవాలనే దాని గురించి చెప్పేస్తాను మనకు. ఓకే, ఈ ఎక్స్పెరిమెంట్ ద్వారా మనము డిటర్మైన్ డెల్టా టీబీ. డెల్టా టీబీ కనుక్కోవాలి అంటే మనకు కావాల్సింది టీ నాట్ అండ్ టీ కావాలి. టీ నాట్ కావాలి, టీ కావాలి. టీ నాట్ అంటే ఫ్రీజింగ్ పాయింట్ ఆఫ్ వాటర్, అంటే వాటర్ ఎక్కడ గడ్డగడుతుంది, ఎక్కడ గనిభవిస్తుంది, ఆ టెంపరేచర్ కావాలి. ప్లస్ టీ అంటే ఏంటి, ఫ్రీజింగ్ పాయింట్ ఆఫ్ సొల్యూషన్. సొల్యూషన్ అంటే ఏంటి, ఆ వాటర్ కి ఏదో ఒక సాల్ట్ వేసిన తర్వాత ఎక్కడ అరౌండ్ టెంపరేచర్ నోట్ చేసుకుంటే, అంటే టీ నాట్ ని కనుక్కోవాలి, టీని కనుక్కోవాలి. టీ నాట్ టీని కనుక్కుంటే డెల్టా టీబీ కనుక్కోవచ్చు. మరి ఇంకేమేమి తెలియదు అంటే ఇక్కడ చూడండి, డెల్టా మనకేం తెలుసు అంటే కేబీ తెలుసు, కాన్స్టెంట్. డబ్ల్యూ నువ్వే తీసుకుంటావు సాల్ట్, ఇది డబ్ల్యూ వాటర్, క్యాపిటల్ డబ్ల్యూ అంటే వెయిట్ ఆఫ్ వాటర్, దాన్ని కూడా ముందుగానే వెయిట్ చేసి తీసుకుంటావు. కాబట్టి డెల్టా టీబీ తెలిస్తే ఎం తెలిసిపోతుంది. మనకు కావాల్సింది ఇప్పుడు టీ కనుక్కోవాలి, తర్వాత టీ నాట్ కనుక్కోవాలి. మరి ఎలా కనుక్కుంటారని చూస్తాను. ఫైవ్ మినిట్స్ అది ఎక్స్ప్లెయిన్ ఫస్ట్ ఏం చేస్తారు అంటే వాటర్ తీసుకుంటాం. ఓకే, టేక్ వాటర్. ఓకే, 100 grams వాటర్ అనుకోండి. క్యాపిటల్ డబ్ల్యూ వాల్యూ ఏంటంటే 100 grams. వేయింగ్ మిషన్ లో పెట్టి 100 grams వే చేసుకొని తీసేసుకుంటాం అనమాట. తీసుకొని ఎక్కడ వేసేసుకుంటాం అంటే ఈ ఇన్నర్ ట్యూబ్ లో వేసుకుంటాం. సి, దిస్ ఈస్ ద పోర్షన్ ఆఫ్ వాటర్. ఈ పార్ట్ లో మనము వాటర్ తీసుకుంటాం అంటే క్యాపిటల్ డబ్ల్యూ తెలుసు. క్యాపిటల్ డబ్ల్యూ ఎన్ని గ్రామ్స్ అంటే క్యాపిటల్ డబ్ల్యూ లెట్ ఇట్ బి 100 grams. 100 grams. ఓకే, దెన్ ఇప్పుడు ఏం చేస్తున్నాం, దాని థర్మామీటర్ పెట్టేసాం వాటర్ లోకి. ఓకే, ఇంకా వాటర్ లోకి స్టెరర్ కూడా పెట్టాం. ఆ ట్యూబ్ ని మొత్తం తీసుకుని ఒక పెద్ద ఇంకొక ఇన్నర్ ట్యూబ్ లో పెట్టాం. ఆ ఇన్నర్ ట్యూబ్ తీసుకుని అవుటర్ ట్యూబ్ లో పెట్టాం. ఆ మొత్తం ఇన్నర్ ట్యూబ్, అవుటర్ ట్యూబ్స్ రెండు తీసుకుపోయి ఫ్రీజింగ్ మిక్సర్ అంటాం. ఫ్రీజింగ్ మిక్సర్ అంటే ఐస్ వాటర్ ఉండే దగ్గర ఆ బీకర్ లో పెట్టేసాం. మరి ఈ మధ్యలో ఉన్నటువంటి ఈ అవుటర్ ట్యూబ్ వల్ల ఉపయోగం ఏమి, డైరెక్ట్ గా ఇన్నర్ ట్యూబ్ నే తీసుకుపోయి ఐస్ లో పెట్టేసి ఉండొచ్చు కదా. అంటే ఏమి అంటే సడన్ గా తీసుకుపోయి ట్యూబ్ గ్లాస్ ట్యూబ్ ఇన్నర్ ట్యూబ్ ని మాట్లాడితే ఒక సాల్వెంట్ తీసుకుని ఐస్ లో పెడితే ఒక చోట తొందర కూల్ అయిపోతుంది, ఒక చోట ఎక్కువ కూల్ కాదనమాట. అంటే యూనిఫామ్ హీటింగ్ కోసం ఏం చేస్తారు అంటే వి విల్ యూస్ దిస్ అవుటర్ ట్యూబ్ అనమాట. కాబట్టి ఇన్నర్ ట్యూబ్, అవుటర్